내리시고 출발! 처음에 잠깐 뛰어났고 이제부터 페이스 5분 페이스로 사이에 좀 천천히 네. 네, 종합운동장 나가서 만석공원 쪽으로 이제 갈 건데요. 사실 이번 대회는 뛸 생각은 없었는데 제 고향이 수원이고 장안구 쪽에만 살다 보니까 코스가 딱 제가 살던 곳이랑 집이랑 학교랑 다 걸쳐 있더라고요. 그래서 한번 그냥 수업을 내볼까 해서 한번 달려보고 있습니다. 아직 페이스 몇이지? 400? 이 동네 같은 경우는 초등학교 때부터 맨날 애들이랑 축구공 갖고 막 왔다 갔다 하고, 그때는 이제 수원 불림수 경기도 여기다 했으니까 어린 시절에 마냥 몇 시간씩 걸어 다녔던 거리거든요. 20년이 지난 지금에 얼마나 바뀌었을지 궁금하기도 하고 한번 뛰어보겠습니다. 또 한편으로는 이제 이번 연도 첫 대회다 보니까 좀 더 이제 조심스러운 건 없지 않은데, 다다음 주 하프 준비한다 생각하고 천천히 뛰어보도록 하겠습니다. 아, 이거 이렇게 나오면 사람들 너무 없는데. 이제 왼쪽에가 보이는 곳이 수원의 만석공원이라고 하는 곳인데, 호수 같은 게 좀 크게 있어요. 지금은 물이 엄청 잘 되던데, 그때는 그냥 좀 냄새나는 물에 그냥 산책로 같은 것만 있었던 수준이었는데, 지금은 되게 좋아졌더라고요. 매주마다 와서 축구 시합도 하고 여기서 뭐 달리기도 하고 농구도 하고 그랬던 공원인데, 오케이, 1km 가민상구는 9m, 900m고요. 뭔데 벌써 들어가지? 저긴 뭐지? 아, 유소년이 운동하는 공간구나.
제가 대평고등학교 1회 졸업생인데 저희 학교 운동장이 작아서 체육대를 공원에 했었어요. 그래가지고 이제 보통 저기서 축구도 하고 달리기도 하고. 근데 그때 제 기억에 딱 하나 있는 거는 교내 뭐 마라톤이라고 하기도 그렇지만 4km짜리였나? 그거 한번 했었어가지고 자랑스럽게 1등 한번 한 적이 있습니다. 그래서 자전거 선물로 받고 있었는데 그때는 완전 뼈말라였거든요. 50kg 대. 사람들 지나고 싶은구나. 오상공 페이스. 오늘이 주말이라 교회 다니시는 분들 같은 경우는 좀 답답할 수도 있어요. 지금 1차 반환. 비가 온다 그러니 비는 안 와서 다행인데 노면이 조금 미끄러운 것 같아요. 화이팅 하세요. 네. 몇 분 목표세요? 네? 목표가 몇 분이세요? 모르겠어요. 5분 안 되는 것 같아요, 좀. 화이팅 하세요. 드립니다. 네. 반환 지나니까 크루드라서 응원하는 것도 있는 것 같고, 근데 규모가 크지 않은 편이라 그런 건 좀 아쉬운 것 같아. 옆에는 유소년 친구들이 훈련하고 있는데 굉장히 빠릅니다. 보면 대단해 보여요. 와, 옆에 전동차인 줄 알았는데 애기 아빠 유모차로. 죄송합니다. 이 2km. 오늘 목표 그냥 넉넉하게 60분이나 55분이었었는데 역시 오버페이스다 이거. 여기가 이제 송죽동 정사동
해서 제가 아예 살던 동네가 딱 이쪽이에요. 맨날 축구 진짜 거의 매주마다 했던 데가 여기 적자리 초등학교. 지금 뭐 초등학교에서 축구 한이 많이 하지만 그때 그런 거 없었으니까. 와 좋겠다. 와 좋겠다. 응원해주고. 아 저런 응원 받으면 얼마나 힘이 날까 진짜. 파이팅! 하셨습니다. 파이팅! 좋아. 심박은 177까지 올렸고요 지금. 이대로 끌고 가면 될 것 같은데. 앞에 또 수고하시는 분들 계시네요. 감사합니다. 네. 이제 여기부터가 학교 쭉 있는 게 제가 다니는 고등학교가 있는 곳이에요. 여기 이제 근린공원이라고 여기는 배딩턴 치러 가서 나왔던 그런 곳입니다. 첫 번째 급수 있네요. 첫 번째 포토 좀 놓쳤다. 수고하세요. 오늘은 펀런이니까 물은 계속 다 마시는 걸로 할게요. 감사합니다. 감사합니다. 물 많은데 이거? 물 너무 많아요. 끼워서 먹기에. 첫 번째 줄을 잔소리 좀 했어요. 뛸 때 물을 저렇게 많이 마시기 힘드니까 한 봉씩만 줘야 되는데 너무 많이 준 것 같아서 다 버려질 거니까. 와 전화리기 엄청 커졌다. 학교 갔네 여기. 여기 전화리기. 아니네. 저기 무당 전화교가 저와 이제 여기 전화대 교회가 저 고등학교 이제 기독교 동아리 활동할 때 교회를 많이 들려주셨어요. 그때 저희 학교에 목사님 딸이 저희 학교 다녀가지고 동아리는 아니었지만 많이 신세 졌습니다. 목사님 감사합니다. 그리고 여기 동네 학교라서 몰랐는데 대학 가서 들어보니까 꽤 유명한 학교더라고요. 여기가 육만보건대학교. 그냥 동네 형들 다니는 학교인 줄 알았는데 그게 아니었더라고요. 나름 커트라인도 꽤 높은 학과들도 있고. 그리고 저기 아파트에 가려져 있긴 한데 지금 보이려나? 지금 아마 저기 보이는 학교가 제가 다녔던 20년 전에
대평고등학교입니다. 그래서 맨날 끝나면은 여기 일러서 맨날 그거 PC방 가고 놀러 가고 했었던 곳이에요. 상위저등이네. 이게 어디였어? 자, 3km 왔습니다. 화이팅! 자, 화이팅! 야, 좀만 더 가면 다 왔어요. 다 왔어. 제가 제일 뛰고 싶었던 곳이 이쪽이에요. 원래 나 고등학교 때 진짜 많이 다녔던 알버스 타고 다니기도 하고 맨날 PC방 가고 저 말고 딴 애들 여기서 담배도 막 피고. 수고하세요. 네, 수고하세요. 원래는 뛸 때 뛰는 컨디션 봐서 좀 괜찮으면은 하프로 밀고 나가려고 했었는데 안 될 것 같아요. 와, 겁나 힘드네 진짜. 스칼렛님 써있길래요. 뒤에 써있길래 이름이. 자, 이제 3.5km니까 2차 5km만 얼마 안 남았습니다. 여기는 제가 학교 다닐 때 없었던 건물 같아요. 이렇게 큰 거는 본 적이 없는데 여기 소방서가 하나 있었고 그것도 아닌데 여기가 구조가 제가 기억나는 소방서가 있었는데 조원구 하나 있고 천천구 그쪽이 아닌가? 아파트 앞쪽에서 돌아가시라 그래. 아파트 앞쪽으로. 이제 호흡 터진 것 같아. 이제 호흡이 5km 만에 터졌어. 4km 만에. 너무 힘들었다 진짜. 현재 페이스 5분대인데 사람이 이렇게 많아요. 와, 대박. 수원 사람들 운동 많이 하나 보다.
어르신 화이팅 하세요. 네. 진짜 대단하신 것 같아. 런닝하면서 목표가 생기는 거, 런닝하면서 목표가 생기는 거는 딱 저거 하는 것 같아. 내가 좀 더 어른이 돼서도 꾸준하게 이제 이런 느낌을 느낄 수 있는 거. 그러니까 무리하지 말고 열심히 뛰어가자. 그나마 날씨가 안 추워서 나와 계신 분들도 다행인 것 같아요. 도끼 4km, 간이는 4.3km. 이제 천천히 이제 걷는 분들 조금씩 나오시는 것 같고, 현재 535 베이스. 오케이. 물. 네, 감사합니다. 물을 이만큼씩 조금만 다 마셔야 되는데. 아까 너무 많았어, 물이. 왜 이렇게 애처롭게 저 오토바이 오시는 거예요? 홍보해야 되나 싶어. 역시 충분한 실력자시니까. 화이팅 하세요. 파이팅입니다. 파이팅. 화이팅 하세요. 저쪽 이제 반환인 것 같습니다, 이제. 자, 화이팅 하세요. 화이팅. 하이파이브 하실 분 해줘요, 한 명만. 하이파이브 해주세요. 화이팅. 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 힘들 땐 소리를 지르고 외쳐야 힘이 더 안 들어와, 확실히. 아직 끝이 아니었네. 안녕하세요. 고마워요. 고맙습니다. 하판들로 안 오는구나. 와, 은근 오르막이네, 여기. 와우. 근육. 화이팅. 귀여워. 아, 5km 지점.
죄송합니다. 모브의 타임 536. 안에서 관람하셔야지. 안에서 700km 안으로 10km 2차만 이제 갑니다. 화이팅! 감사합니다. 화이팅! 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 내리막길인데 박건이 빨라져서 이러면 안 돼요. 바닥도 미끄러워서 분위기 많이 힘든 것 같은데 이거. 화이팅! 카메라 찍는 분들 자, 5km 다 왔습니다. 화이팅 하세요. 자, 화이팅 하세요. 거의 다 왔습니다. 절반. 절반 다 왔습니다. 화이팅. 자, 절반 다 왔습니다. 화이팅. 화이팅! 예. 으악! 카메라. 이제 5.5km. 왜 이렇게 힘들지 오늘? 이제 5.57km. 저 두 분 뭐 하시는 거죠 지금? 아, 진짜 부럽다 저런 거는. 오늘은 바나나가 있었다고? 이걸 몰랐네. 바나나가 있었어요. 빨리 가서 뭐해? 화이팅! 화이팅! 자, 화이팅 하세요. 화이팅! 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 아니야, 부딪혔어. 오늘 김제대 때 뛰면서 먹으니까 올라오더라고. 뛰다가 걸려가지고. 우와! 잠깐 쉬었더니 더 아프네 다리가.
뭐 떨었다. 떨었나? 떨었네. 차가 남았나? 빠져. 거의 지워진 거네. 네, 메딕 화이팅입니다. 화이팅. 여기가 이제 화사동 쪽 지나가는 쪽이 천천동, 정자동 쪽에 성균관대역 이렇게인데 아파트 계속 들어오네 여기는. 와, 이런 데서 장사를 잘 될 텐데. 약간 무거네. 뭐하네 달리기. 카카오런. 왜요? 화이팅 화이팅. 이제 주로에 응원하시는 분들이 아예 없으니까 뛰는데 발소리밖에 안 나는 것 같아 진짜. 외롭다 소리가. 너무 멋있어요 두 분 같이 뛰시는 거. 최고예요. 지금 신고 있는 신발이 티아도라에서 이번에 대회 트라이얼 받은 아톰스타라는 신발인데, 일단은 어쨌든 대회 받은 거니까 신고 뛰는데 이 신발이 10km 단거리에 올리는 신발은 아닌 것 같아요. 뛰고 나도 발은 확실히 안 불편한데 뛰는 동안에 기존에 신던 신발들보다는 좀
힘을 더 많이 실어야 돼서 원래 그래서 사실 뛰는 김에 하프를 뛸까 생각했던 거거든요. 근데 대회용 신발로는 솔직히 잘 모르겠는데 그냥 일주일에 한 번씩 뭐 LSD 하거나 할 때는 뭐 다른 쿠셔나만큼의 오히려 저는 디아도라의 이 착화감을 좋아하거든요. 그러면은 신발 딱 감싸는 거 좋아하고 쿠션 있는 신발 좋아하시면은 이 디아도라 아토모스타 뭐 괜찮은 것 같아요. 이제 7km, 6.9km 거의 맞네요. 이건 이제 가민이랑. 안녕, 나의 목요 대평고등학교. 애기 안녕. 애기 안녕. 애기야. 어우, 선두. 야, 하프 선두입니다. 와, 파이팅! 와. 하프가 우리보다 20분 먼저 갔으니까 와, 얼마나 빠른 거지 오늘? 1시간 10분? 나도 저렇게 한번 호기바다 한번 뛰고 싶다. 정작 10km 뛰는데 하프 앞질러 간 사람보다 빨리 못 뛰겠어. 부부런이시죠? 커플이에요? 네. 네, 멋있는 것 같아요. 화이팅! 이제 7.3km 4분의 3. 와. 이제 저 공원 쪽 가면 또 언덕일 것 같은데. 와, 친구들 최고다, 최고! 와, 고마워요, 최고! 저 뭐야? 이런 들 채고 뒤시네. 아, 마지막 앞에서만 오고 미안해요. 앞에서만 잘했다. 아, 물 마시려고 했었는데 오히려 좋아. 와, 친구 안 힘들어요? 친구 안 힘들어요? 와, 화이팅!
와, 엄마 화이팅! 와, 아빠는 많이 봤는데. 이제 5km랑 겹치니까 애기들이 많이 보이는 것 같은데, 진짜 너무 귀엽다, 대단하고. 우와, 이 뛰는 거 봐. 화이팅! 한잔 화이팅, 화이팅! 화이팅, 화이팅! 애기들이 좋아하는 상은 아닌 걸로 확실히. 저기 또 뭐야. 와, 괜찮으시겠어요? 와. 오케이. 마지막 7.9km, 8km입니다. 522 페이스. 화이팅! 감사합니다. 화이팅! 화이팅! 2km 남았습니다. 좋아요. 우와, 뱀 엄청 많네. 좋아. 이제 마지막 공원만 돌아가면 끝입니다. 이제. 어디선가 또 응원 소리가 들리네. 왜 이렇게 열심히 뛰어요? 에? 그래서 살 빠지겠어요. 괜찮아요? 저기구나. 화이팅! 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 좋아. 호심이 올라가고 있어. 화이팅! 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 내리막 내리막. 내리막! 우와! 화이팅! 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 카메라 또 졌네. 저기 유일한 그건데. 이제 병목. 이제 1.5km.
됐어요. 4, 5. 이제 마지막 1km. 자, 수고 본다. 네, 수고하세요. 다 간다. 오케이. 오케이. 나 마지막 1km 화이팅! 는 페이스 올려서 좀 한번 태워봐야지. 자, 오케이. 나. 감사합니다. 화이팅! 화이팅! 다 왔습니다. 이제 800m. 원래 이렇게 뛰려던 게 아니었었는데, 와, 죽겠네. 다 왔습니다. 화이팅 하세요. 힘들어. 이제 마지막 종합운동장 들어갑니다. 이제 화이팅! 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 감사합니다. 이제 500m 화이팅! 와, 멋있다. 역시 돌아 들어가네. 뭐야, 왜 안 끝나? 들어간 줄 알았는데. 아까도 여기였구나. 이제 힘들어 이제. 와. 몇 분이야? 아씨. 카미. 300m. 와. 다 왔다. 5km 잡습니다. 다 왔어.
탁시 화이팅! 화이팅! 야, 이씨! 와, 다 왔다. 진짜. 드디어 게이트 1. 네, 현재 하프 코스 1등. 와. 그래도 하프 2등보다 빨랐나? 와, 다 왔다. 자, 우리 부드러운 왔다. 국수의 선물 기념 배모트에서 메달과 간식을 수령 받으시면 되겠습니다. 자, 그리고 경기장 내일부터 포토존과 이벤트 부스를 자유롭게 이용해 주시길 바라겠고요. 그렇기와 기념품 배모차는 무대에서 바라봤을 때 우측편에 위치를 하고 있습니다. 수고 많으셨습니다. 고생하셨습니다. 미소가 너무 예쁜데요? 어떻게 10km를 뛰고 이렇게 아름다운 미소가 보일 수 있을까? 네, 수고 많으셨어요. 왔다. 고생하셨습니다. 이 완주의 기쁨을 마음껏 누리시는데요. 결승선 지나서 통로 통해서 해주시길 바라겠습니다. 아니 뭐 하려나 어디 일단은 뒤로 가서 봐야 될 것 같은데 오늘 PB 욕심이 없었는데 일단 끊고